탑노트 방송 시작합니다. 지금 속리산 휴게소에 도착했습니다. 오늘 날씨는 아주 화창하고 해서 걱정했던 제 마음과는 다르게 너무나 화창합니다. 산 보이시죠? 산 진짜 저희 집 앞에도 산이 있지만 이쪽에 산이 참 푸른 것 같습니다. 자, 이제 마음의 준비를 하시고요. 저를 찍어 보도록 하겠습니다. 네. 안녕하십니까. 완벽하게 지금 위장을 했습니다. 지금 코로나 때문에 마스크도 착용하고 제가 만든 여행 가면 양이도 착용했습니다. 첫 화면에서 속리산 휴게소라고 제가 밝혔듯이 지금 산속에 휴게소가 있습니다. 그래서 한쪽에 공원처럼 꾸며져 있거든요. 여기 보이시죠? 여기 3D 입체 벽화 공원이라고 되어 있습니다. 잠시 소개하는 시간 갖도록 하겠습니다. 이거 다시 화면을 바꾸겠습니다. 이건가요? 예. 자, 카메라 다리를 따로 구입하지 않아서 손으로 들고 지금 촬영하고 있거든요. 자, 3D 입체 벽화공원이라고 되어 있죠. 자, 되도록 사람을 안 찍고 이동해 보도록 하겠습니다. 어머니 와서 이거 물통 좀 들어주실래요? 자, 첫 화면은 물통 좀 들어주세요. 입체 벽화공원이라고 되어 있는데 벽에다가 벽화를 그렸어요. 일명 트릭 아트라고 하죠. 이렇게? 네, 반대쪽 손으로 얼굴도 좀 나오게 이렇게 잡아주세요. 그렇게 여기를 보세요. 자, 한번 저희 어머니가 모델이 되어서 한번 화면을 채워보겠습니다. 자, 물통 무게 어떻습니까? 예? 무겁답니다. 아주 무겁답니다. 자, 제가 이 알 수 없는 동물 기린이라고 하죠. 기린을 콧잔등을 제가 살짝 터치해 보도록 하겠습니다. 진짜 이 털의 감촉이 살아 있습니다. 털의 감촉이 살아 있고요. 자, 다음 트릭 아트로 이동해 보시겠습니다. 이쪽. 와우. 어떻게 자세 잡으십시오. 빨리. 어떻게 하시겠습니까? 짜잔. 이게 뿔공룡입니까? 뭡니까 이게? 예? 둘리는 아니고요. 하여튼 저희 어머니가 사랑의 포즈를 취하셨거든요. 자, 이거는 마땅히 포즈를 취할 것도 없어 보입니다. 그래서 저도 상당히 이런 걸 무서워하기 때문에 패스하도록 하겠습니다. 다음 저거 이쪽에 또 있네.
자, 중간에 딱 있으면 되겠네. 중간에 딱. 중간에. 중간에. 팔 잡고. 그치. 자, 앞쪽으로 보세요죠. 얼굴은 앞쪽으로 봐야죠. 그냥 대충 얹어라. 그치. 자, 웃으세요. 어머니. 자, 저희 어머니가, 이게 뭐지, 고릴라인가요? 고릴라랑 손을 맞잡고 있습니다. 자, 이거 한번 해주세요. 네, 다음 코스로 이동하시겠습니다. 네, 이쪽으로. 정이품 그게 어디 있노? 이게 아이, 소나무. 모르겠습니다. 어디 있는 거고? 모르겠습니다. 아 여기네. 후계목입니다, 이거는. 아 그게 뭐? 아 정이품 소나무는 어디 있다 했는데 없노? 몰라, 찾아봐야지 뭐. 아 여기 사진 있는데. 아, 자, 성산 청원 방향 휴게소네. 휴게소에 있단다. 아니야, 이게 여기가 속리산 휴게소고요. 자, 빨리 지금 시간 여기서 할 거 없이 빨리 트리가트 이동하세요. 저쪽으로. 아, 저희 어머니가 여기는 처음 오시기 때문에 상당히 호기심을 가지고 모든 것을 다 보시려고 하고 계십니다. 자, 다음 트리가트. 아, 여기 있는데 잠깐 화면을 바꾸도록 하겠습니다. 아니, 여기 있잖아. 와봐라. 보온 정의품 소나무. 임금님이 가마가 지나가려고 하자 나뭇가지가 걸릴 거를 생각해서 왕이 소나무 가지에 연 걸린다고 말하자 가지가 저절로 들려져서 이를 신기하게 여긴 왕이 정이품의 벼슬을 내렸다고 합니다. 그래서 정이품 소나무 천년 기념물 103호로 지정되어 있다고 합니다. 여기 보시면 또 눈보라로 훼손돼서 자태를 잃게 되었다, 뭐 그렇게 되어 있네요. 맞죠? 자, 자세를 잡으세요. 새우깡을 저거 잡아야 되겠네. 새우깡 들고 계세요. 어떻게? 자, 저희 어머니가 포즈를 취하고 계십니다. 자, 저기 뭡니까 저거? 홍학입니까 저거? 홍학이야. 네, 홍학입니다. 예. 자, 포즈 한번 취해 주시고요. 자, 다음 트리가트 이동하겠습니다. 아, 빠졌네. 어떻게 해야 되나? 이건 일단 지나가자. 아, 조금 트리가트가 많이 훼손된 부분이 있어서 저거는 안 찍고 방향을 틀어서 다시 다른 걸 하겠습니다. 와우, 엄청난데 제 얼굴만큼이나 아주 스펙타클한 벽화입니다. 자, 보시죠. 짜잔. 아이, 이거 화면 전환을 해야 되네. 야. 네. 자, 화면 전환. 어떻게 상하를 만지시겠습니까? 어디를 만지시겠습니까? 이거 맘모스입니다. 와, 왔다. 네. 이거 가지고. 예. 카메라 봐주세요. 어머니 카메라를 봐주세요. 네. 자, 거기 대충 얹으세요. 야, 하하하. 여기 어디라고요?
어디죠 여기가? 성리산 네, 휴게소. 네 성리산 휴게소입니다. 자, 저도 한번 이 맘모스 어머니, 저도 맘모스 한번 이렇게 들고 계시면 됩니다. 자. 꺼진다. 응. 잠깐. 자. 네. 딴거 만지면 꺼진대. 응. 해서. 자, 저. 안녕하십니까. 65점 됐다. 65점 됐다. 운전을 하고 여기까지 온 보람이 있다고 생각합니다. 아직은 에코팜으로 가려면 조금 더 가야 하는데 조금만 더 가면 제가 원하는 곳에 도착할 것 같습니다. 상당히 기대를 갖고 있습니다. 다음 이쪽으로 다음 트리 같은. 근데 그 화면을 그렇게 하시면 안 됩니다. 아니, 내 나오게 해주셔야 돼. 내 나오게. 저 뒤로 가서 내 나오게. 자, 날개 앉으면 날개 나오나? 어? 앉으면 날개 나오나? 앉아봐라 뭐. 어떻게 돼요? 앉으니까 머리 나온다. 그 중앙에 이쪽으로. 이렇게 그래 할까? 그렇게 해야지. 그래. 어떻게 해요? 그래 됐다. 천사가 돼본 적이 없어가지고. 됐다. 됐어. 됐어. 자, 어머니 다시. 오, 멋진데. 힘차게 흔들어 보세요. 그렇게 하지 말고 힘차게. 그렇지. 더 그래가 뜨겠나? 더 그렇지. 어디까지 날아가고 싶습니까? 영주까지. 아니요, 서울까지 날아가신다고 하셔야죠. 네, 서울 여기 가깝거든요. 네, 그렇게 오늘 아들하고 충북 진천으로 가시는데 소감 어떻습니까? 기분 좋아. 행복하고 기분 좋아. 네, 오늘 저랑 점심 맛있게 드시고 구경 뭐 크게 구경할 건 없지만 뭐 구경하시고 오늘 하루 재미나게 보냈으면 좋겠습니다. 그래. 또 이제 없잖아. 안 해. 뭐야? 아, 이거. 우와. 뭐가 문제야? 이게 지금 화면이 잠깐 까매졌거든요. 이게 아마 인터넷이 잘 안 돌아서 그런 것 같은데 벌써부터 이러면 안 되는데. 아무튼 간단하게나마 제가 여기서 휴식을 취하고 있습니다. 제가 한번 기린에게 여기 양동이에 담긴 물을 줘보도록 하겠습니다. 짠. 안경을 제가 안 껴가지고. 자, 양동이에 있는 물을 퍼서 이 목마른 오늘같이 이렇게 더운 날은 목이 자주 말라요. 기린한테 물을 이렇게 입에다가 적셔 주었습니다. 아주 털이 사실감 있게 살아 있고요. 아, 좋다. 여러분들도 성리산 휴게소에 오시면 3D 입체 벽화공원 3D 입체 벽화공원에서 사진을 또 찍고 휴식도 취하시기 바랍니다. 저는 이따가 목적지인 에코팜에 가서 다시 방송을 하도록 하겠습니다. 감사합니다.